అందరికీ నమస్కారం అండి. నాతో పాటు మీకు స్వాగతం. ఈరోజు మనం టెస్లా కార్ గురించి చెప్పుకుందాం. టెస్లా కార్ అంటే అమెరికాలో చాలా ఇష్టం, చాలా క్రేజ్. ఈ కార్ అంటే అమెరికాలోనే కాదు, ఇండియాలో కూడా చాలా పాపులర్. ఒక రకంగా చెప్పాలంటే వరల్డ్ వైడ్గా ఈ కార్కి చాలా డిమాండ్ ఉంది. ముందు మనం ఈ కార్కి ఇంత డిమాండ్ ఎందుకో తెలుసుకుందాం. మిగతా కార్లతో పోల్చుకుంటే ఈ కార్కున్న స్పెషల్ ఫీచర్స్ ఏంటో కూడా చెప్పుకుందాం. ఫస్ట్ చెప్పుకోవాల్సింది ఇది ఎలక్ట్రిక్ కార్. ఇది ఎలక్ట్రిక్ కార్ కాబట్టి రెగ్యులర్ కార్ లాగా కీతో స్టార్ట్ చేయాల్సిన అవసరం అయితే ఉండదు. దీన్ని ఆన్ చేయాలన్నా ఆఫ్ చేయాలన్నా ఒక కార్డు ఉంటుంది. ఇది అచ్చం మన ఏటీఎం కార్డ్ లాగాను మన క్రెడిట్ కార్డ్ లాగాను ఉంటుంది. మిగతా ఫీచర్స్ అన్నీ టెస్లా యాప్ మన మొబైల్లో కనెక్ట్ చేసుకుని దాని ద్వారా చేయొచ్చు. ఆన్ ఆఫ్ కూడా దాంతోనే అయిపోతుంది. అంటే మన కార్డు కూడా అవసరం లేదు, మన మొబైల్ మనతో ఉంటే చాలు. ఇక హీటింగ్ విషయానికి వస్తే, అంటే ఇక్కడ చలిదేశం కాబట్టి ముందుగా హీట్ చేసుకుంటూ ఉంటారు. అదే మనమైతే ఏసీ ఆన్ చేసుకోవచ్చు. అంటే మనం కార్ ముందుగానే ఆన్ చేసుకోవచ్చు. ఈ ఫెసిలిటీ చాలా కార్లకు ఉంటుంది. కాకపోతే ఆఫ్ చేయాలంటే మటుకు మనం కార్లోకి వెళ్ళి ఆఫ్ చేయాలి. కానీ ఈ కారుకు మటుకు అలా కాదు, మనం ఇంట్లో నుంచే దీన్ని ఆన్ చేయొచ్చు. హీటింగ్ కూడా ఎంత కావాలో పెట్టుకోవచ్చు. అది కూడా ఫ్రంట్ సీట్ వేయడం వలన లేదు బ్యాక్ సీట్ వేయడం వల్ల అది కూడా అడ్జస్ట్ చేసుకోవచ్చు. అంతేకాదు మనము ఇప్పుడు బయటికి వెళ్ళట్లేదు, ఆఫ్ చేయొచ్చు కూడా ఇంట్లో నుంచే. ఒకవేళ ఆఫీస్కి రెగ్యులర్గా ఒకే టైంకి వెళ్ళేది ఉంటే టైమర్ కూడా సెట్ చేయొచ్చు. ఆ టైంకి కారు హీట్ అయ్యి రెడీగా ఆన్ అయ్యి ఉండేట్టు. ఇది మొబైల్తో ఆపరేట్ చేస్తాం కాబట్టి ఆన్లైన్ ఫెసిలిటీ ఉంటే ఎంత దూరం నుంచైనా ఆన్ చేయొచ్చు. చివరికి ఇండియా నుంచి కూడా దీన్ని ఆన్ చేయొచ్చు. ఎంత క్లోజ్డ్ గరాజ్ అయినా సరే ఎంతసేపు ఆన్ చేసినా ఎగ్జాస్ట్ ప్రాబ్లం అయితే అసలే ఉండదు. దీని గురించి ఒక ఎగ్జాంపుల్ కూడా చెప్పుకుందాం. అమెరికాలో ప్రతి సంవత్సరం జనవరి 5 నుంచి 8 వరకు కన్జ్యూమర్ టెక్నికల్ అసోసియేషన్ వాళ్ళది చాలా పెద్ద ఎలక్ట్రానిక్ షో జరుగుతుంది లాస్ వేగాస్లో. ఈ షోలో అమెరికా మొత్తం మీద 150,000 మంది వస్తారు. వాళ్ళ కొత్త ప్రొడక్ట్స్ని లాంచ్ చేస్తారు. ఈ షో జరిగే ప్లేసు చాలా పెద్దదిగాను 3 బిల్డింగ్స్గా ఉంటుంది. ఒక బిల్డింగ్ నుంచి ఇంకొక బిల్డింగ్కి వెళ్ళాలంటే నడవాలంటే చాలా దూరం. పోనీ కార్లంటే వేగాస్లో కార్లు ఎక్కడంటే అక్కడ ఆపకూడదు, అంత స్థలం కూడా ఉండదు. అయినా 150,000 మంది అంటే కొన్ని వందల కార్లు అక్కడక్కడే 3 బిల్డింగుల చుట్టూ తిరుగుతూ ఉంటే రోడ్లు ఎలా ఉంటాయో ఒకసారి ఊహించుకోండి. అందుకని 3 బిల్డింగ్స్ని కలుపుతూ అండర్గ్రౌండ్లో ఒక టన్నల్ తయారు చేసి దానికి షటిల్గా టెస్లా కార్లను పెట్టారు. టెస్లాకి ఎగ్జాస్ట్ ప్రాబ్లం ఉండదు కాబట్టి ఈ టన్నల్ చాలా ఈజీగా తయారు చేయగలిగింది టెస్లా కంపెనీ. అదే వేరే కార్లు వెళ్లాల్సి వస్తే టన్నల్ కోసం చాలా ఖర్చు చేయాల్సి వచ్చేది. ఇప్పుడు టూరిస్టులతో బిజీగా ఉండే వేగాస్ ట్రాఫిక్ ఎటువంటి డిస్టర్బెన్స్ లేకుండా 150,000 మందితో ఆ కాన్ఫరెన్స్ సక్సెస్ అవ్వడానికి ఈ టన్నల్ కూడా ఒక కారణమని చెప్పచ్చు. ఈ కాన్ఫరెన్స్తో టెస్లా పేరు ఇంకొంచెం పాపులర్ అయింది. తర్వాత ఫీచర్ ఏంటంటే మనకు బాగా కావాల్సింది, మనకు బాగా అవసరమైంది, అదే మనీ సేవింగ్. కోవిడ్కి ముందు $2.50 ఉన్న గ్యాస్ రేటు కోవిడ్ తర్వాత $5 వరకు పోయింది. అప్పుడప్పుడు ఒక $0.50 కూడా తగ్గుతూ ఉంటుంది. ఇక్కడ గ్యాస్ రేటు సిటీని బట్టి అటు ఇటు ఉంటుంది, ఒక $0.50 అటు ఇటు ఉంటుంది. అయినా ఎంత తక్కువ వేసుకున్నా గ్యాలన్ రేట్ వచ్చి $350 ఉంటుంది. అది 15 నుంచి 20 మైళ్ళు వస్తుంది. అదే 20 మైళ్ళకి పవర్ అనుకోండి 60 నుంచి $70 ఉంటుంది. డిఫరెన్స్ ఎంత ఉందో చూస్తున్నారు కదా. దీనివల్ల కోవిడ్ తర్వాత టెస్లా కార్లు కొనడం ఎక్కువైంది. ఇది మనం ఇంట్లో ఛార్జ్ చేసుకుంటే అయ్యే లెక్క. అదే హైవే మీద ఛార్జ్ చేసుకుంటే కొంచెం ఎక్కువ అవుతుంది, ఎందుకంటే అవి కమర్షియల్ ఛార్జెస్ కాబట్టి. హైవే మీద ఎంత మైలేజ్ ఇస్తుందో దానికి కారణం ఏంటో మళ్ళీ చెప్తాను. ప్రతి కార్ల కంపెనీకి ఒక నేమింగ్ కన్వెన్షన్ ఉంటుంది. ఈ టెస్లా కార్లకు మటుకు మోడల్ అని స్టార్ట్ అయ్యి ఒక ఆల్ఫాబెట్తో కానీ ఒక నెంబర్తో కానీ ఎండ్ అవుతుంది. ఇప్పటికైతే 4 కార్లు రిలీజ్ అయినాయి. అవి మోడల్ నంబర్ 3, మోడల్ ఎక్స్, మోడల్ వై, మోడల్ జీ. ఈ కార్లో లగేజ్ కూడా ఎక్కువ పెట్టుకోవచ్చు. ఎందుకంటే ముందు భాగంలో ఇంజన్ ఉండదు కాబట్టి అది కూడా ఒక చిన్న డిక్కీలాగా ఉంటుంది. వీళ్ళు మామూలుగానే డిక్కీని ట్రంక్ అంటారు. ఈ ముందు భాగంలో ఉన్న డిక్కీ లాంటి దాన్ని
ఫ్రంక్ అంటారు. ఈ కార్కున్న మరో ఫీచర్ ఏంటంటే ఈ కార్కి చుట్టూతా కెమెరాస్ ఉంటాయి. సపోజ్ మనం ఎక్కడికైనా వెళ్ళేటప్పుడు ఎక్కడైనా పార్క్ చేయాల్సినప్పుడు మనము సెంట్రీ మోడ్ అని ఉంటుంది, అంటే సెక్యూరిటీ మోడ్. అది ఆన్ చేసి వెళ్ళామంటే మనం వచ్చే వరకు కార్ చుట్టూతా ఎవరైనా వచ్చినా సరే అదంతా రికార్డ్ చేసి పెడుతుంది, మనం వచ్చి చూసుకోవచ్చు. ఇక్కడ నేను దగ్గరికి వెళ్తూ ఉంటే కార్ లైట్లు ఫ్లాష్ అవ్వడం చూస్తున్నారు కదా, అంటే ఒక మనిషి దగ్గరికి వస్తున్నారు అని. తర్వాత ఇక్కడ స్క్రీన్ మీద కన్నులాగా కనిపిస్తుంది కదా, అంటే అదంతా రికార్డ్ చేస్తూ ఉంది. ఫ్రంట్ వ్యూ వచ్చి ఆ కార్లు 4 వైపులా 4 బాక్సుల్లా కనిపిస్తున్నాయి కదా, అంటే 4 వైపుల నుంచి కూడా రికార్డ్ అవుతూ ఉంది అని. అలాగే మనం పాత రికార్డింగ్స్ కూడా చూడొచ్చు. మనకు యూట్యూబ్లో సైడ్లో వస్తాయి కదా, అలా వస్తున్నాయి చూడండి. ఈరోజైతే నేను టెస్లా సిటీలో డ్రైవ్ చేసేటప్పుడు మనం వాడే కొన్ని ఫీచర్స్ గురించి చెప్పాను. అదే హైవే మీద వెళ్ళేటప్పుడు వాడే మరిన్ని ఫీచర్స్ గురించి రేపు టెస్ట్ డ్రైవ్కి వెళ్తూ చెప్పుకుందాం. మన వీడియో కానీ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మటుకు మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.